أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على من بعثه الله رحمة للعالمين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. ލޮބެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ކޮންމެ ހަފްތާއެއްގެ ރަމަޟާން މަހު، ކޮންމެ ހަފްތާއެއްގެ ހޮނިހިރު ދުވަހާ އަދި ބުދަ ދުވަހުގެ ރޭ، ރޭގަނޑު 10 ގަޑި ބައިގަ މި ގެނެސްދެނީ ޢަޤީދާގެ ފިލާވަޅުތަކެއް. ޢަޤީދާގެ މައިގަނޑު މުހިއްމު ބައިތަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދެއްކުމަށް ގަސްތުކޮށްފަ ވަނީ. ކުރީގަ އަޅުގަނޑުމެން ވާނީ ދެތިން ޕްރޮގްރާމެއް ގެނެސްދީފަ. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ވާނީ ތަޢުރީފް ނުވަތަ ޢަޤީދާއަކީ ކޮބާކަން، ޢަޤީދާ ބުނުމުގެ މުރާދާ ބެހޭގޮތުން ވާހަކަ ދައްކާފަ. ފަހުން ރޭ އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ފަށާފަ ވާނީ ކަލަކު ވޮޑިގެން ވުމާ ބެހޭ ގޮތުން ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާން ވުމުގެ މި މަތިވެރި ރުކުން އަޅުގަނޑުމެން ފުރިހަމަ ކުރާ އިރުގަ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން އީމާން ވާން ޖެހޭ ހަތަރު ނުކުތާއެއްގެ މައްޗަށް އަލިއަޅުވާލުމުގެ ތެރޭގަ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވާކަމަށް އަޅުގަނޑުމެން އީމާން ވުމާ، އަދި އެ އިލާހު ރުބޫބިއްޔަތުގަ އެއްކައުވަންތަ ކުރުމާ، އުލޫހިއްޔަތުގަ އެއްކައުވަންތަ ކުރުމާ، އަލްއަސްމާ ވައްޞިފާތުގަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރުން. އެގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކަން މި ފެށީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވުމުގެ މައްޗަށް އީމާން ވުމާ ބެހޭ ގޮތުން. ފުރަތަމަ އަޅުގަނޑުމެން މި ބަލާލަން ފެށީ އެކަމުގެ ދަލީލުތަކުގެ މައްޗަށް. މާނައަކީ، ކަލަކު ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވާކަމުގެ މައްޗަށް ހުރި ދަލީލުތަކާ ބެހޭ ގޮތުން. އަޅުގަނޑު ކުރީ ރޭގަ ދަންނަވާފަ ވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވާކަމުގެ މައްޗަށް ހަތަރު ދާއިރާއަކުން އަޅުގަނޑުމެންނަށް ދަލީލު ލިބޭ ކަމަށް. އޭގެ ތެރޭގަ އިންސާނާގެ ފިޠުރަތު އެބަ ބުނެދެޔޭ، އިންސާނާޔަށް އޭނަގެ ކަންކަން ބެލެހެއްޓުމަށް ހަވާލުވެ ވޮޑިގެންވާ ނުވަތަ އޭނަގެ ކަންކަމަށް މިންވަރު ކުރައްވާ، ތަދުބީރު ކުރައްވާ ފަރާތެއް ވާކަން. އެއީ އެ އިންސާނާ ފަދަ މަޚުލޫގެއްވެސް ނޫންކަން. އެހެން ފިޠުރީ ގޮތުން އިންސާނާޔަށް އެބަ ދެނެގަނެވޭކަން. އޭގެ އިތުރުން ޢަޤްލީ ގޮތުން ނުވަތަ ބުއްދީ ގޮތުން އިންސާނާޔަށް ވިސްނާ ފިކުރު ހިންގުމުގެ ސަބަބުން އެކަން އެނގިގެންދާކަން. އަދި ޙިއްސީ ގޮތުން އިންސާނާޔަށް އިޙްސާސް ކުރެވިގެން ދާނެކަން. ދެން ޙިއްސީ ގޮތުން މި ކުރެވޭ އިޙްސާސަކީ ހަމަ ވަރަށް ގާތްކަމެއް ފިޠުރީ ގޮތުން އިންސާނާޔަށް މި އިންސާނާގެ ޠަބީޢަތުގަ މިހިރަ ކަންކަމާ ގުޅިގެން އަންނަ ގޮތުގަ. ދެން މި އޮންނަނީ ނަޤްލީ ދަލީލް، އޭގެ މާނައަކީ ޢިލްމީ ދަލީލް. ޝަރުޢީ ގޮތުން ބާވާލައްވާފައިވާ ޝާރިޢު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އައިސްފައިވާ ޚަބަރުތަކުން އަޅުގަނޑުމެންނަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވާކަމުގެ މައްޗަށް ހުރި ދަލީލްތައް. އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން އައިސްފަ ވާނީ ފިޠުރީ ދަލީލްތަކާ ބެހޭގޮތުން ނުވަތަ ފިޠުރީ ގޮތުން އިންސާނާޔަށް އޭނަގެ ކަންކަން ބެލެހެއްޓުމަށް ކަލަކު ވޮޑިގެން ވާކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ދާކަން ނުވަތަ އިޙްސާސް ކުރެވޭ ކަމުގެ މައްޗަށް. ލޮބެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން އިތުރަށް މައުޟޫޢު ހަމަ ސާފުކޮށްލުމަށްޓަކާ ފިޠުރީ ދަލީލޭ ބުނެވުނީމަ އޭގެ މާނައަކީ މަފްހޫމަކީ ކޮބައިތޯ ނުވަތަ ފިޠުރީ ގޮތުން އެކަން އެނގުމަކީ ކޮބައިތޯ ވިސްނާލާއިރުގަ ވަރަށް ފަސޭހައިން އަޅުގަނޑުމެންނަށް އެނގޭ ފިޠުރަތަކީ ކޮބާކަން. ފިޠުރަތަކީ އިންސާނާ އެ ގޮތެއްގެ މަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރައްވަވާފައިވާ ގޮތް، އެ ގޮތެއްގެ މަތީގަ އޭނަ ތަރުބިއްޔަތުވެ ބޮޑުވެ ފުރާ ފުރިހަމަވެގެން ވެސް އަންނަނީ. އެމަ ދުނިޔެއަށް އަންނަ އިންސާނާގެ ކިބާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ ކަންކަމުގެ ތެރެއިން އެއްކަމެއް އެއީ، ފިޠުރީ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވާ ކަމުގެ މައްޗަށް އޭނާ ހެކިވުން. ފިޠުރީ ގޮތުން ހުންނަ ކަންކަމުގެ މިސާލުތަކަށް އަޅުގަނޑުމެން ވިސްނާލާއިރުގަ ހަމަ ދެންމެ ވިހާ ކުއްޖާ މައިމީހާ ގާތުން އޭނާ ބުއްބޯން ފަށާ ފެށުން، އެއީ މީހަކު ދަސްކޮށްދީގެން އުނގަންނައިދީން ކުރާ ކަމެއް ނޫން. ދަތިކަމެއް، ހިތްހަމަނުޖެހޭ ކަމެއް، ބޭނުން ނުވާ ކަމެއް ހިނގައިފިއްޔާ ރުޔުން، އަޑުން އަޑު ނަގާފަ. ހަމަ އެގޮތަށް އުފާވާ ކަމެއް ދިމާވެއްޖެއްޔާ ނުވަތަ ހެއްވާލެވިއްޖެއްޔާ އެ ކުއްޖާ ހޭން. މިސާލަކަށް މީހަކު ބުނެދިނީކީ ނޫން، ހޭން ހަދާނީ މިހެންނޭ، އުފާވާ ކަމެއް ދިމާވެއްޖެއްޔާ އެއީ މިގޮތަށް އަޅުގަނޑުމެންގެ ކިބައިން އެ ސިފަތައް ފެންނަން ޖެހޭ ކަމެކޭ. އެހެންވީމާ ހީލާށޭ ޖެހޭނެ. އެ ހީލާއިރުގަ ކޮންމެސް ވަރަކަށް ދަތްވެސް ފެންނަން ޖެހޭނެ މިސާލަކަށް. ހަމަ އެގޮތަށް ދެރަވާ ނުވަތަ ހިތްހަމަނުޖެހޭ ކަމެއް ދިމާވެއްޖެއްޔާ ރުއިން ނުވަތަ ރުޅި އާދެވޭ ކަހަލަ ކަމެއްގަ ވެއްޖިއްޔާ، ރުޅި އައުން، އޭނަގެ ދެލޯ ބޮޑުކޮށްލާ، ދަތްކުނޑި ވިކިލާ، މިހިރަ ކަންކަމަކީ ޠަބީޢީ ގޮތުން، ފިޠުރީ ގޮތުން އިންސާނާ އުފެދުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަވާފައިވާ ކަންކަން. އެ މޭރުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިންސާނާ ޚަލްޤު ކުރެއްވެވިއިރުގަ، އިންސާނާގެ ފިޠުރަތުގަ، އިންސާނާގެ ޠަބީޢަތުގަ މިވަނީ އެގޮތަށް ދެނެގަތުމުގެ ޤާބިލިއްޔަތު ލައްވަވާފަ. އެހެން ފިޠުރީ ގޮތުން އެނގުމުގެ މާނަޔަކީ މި. މިސާލަކަށް އަޅުގަނޑުމެންގެ ތެރެއިން މީހެއް ކޮމްޕިއުޓަރެއް ހުޅުވާލާ އިރުގަ، އެ ކޮމްޕިއުޓަރ އޮންކޮށްލުމަށް އަޅުގަނޑުމެން ޖެއްސުމާއެކު އޭގަވާ ފިޠުރީ ޕްރޮގްރާމްގެ ސަބަބުން ނުވަތަ އޭގަވާ ބޭސިކް ޕްރޮގްރާމްތަކުގެ ސަބަބުން އެ އެކި ޕްރޮގްރާމްތައް މަސައްކަތް ކުރަމުން އައިސް އެއިން ޚިދުމަތް ލިބޭ ވަރަށް އެ މަސައްކަތް ކުރޭ. އެގޮތަށް އިންސާނާ ހަގީގަތުގަ ފިޠުރީ ގޮތުން އިންސާނާ ކިބާގަ މިވަނީ މީހަކު އިތުރު ކަމެއް ކުރުމަކާ ނުލާ، އިތުރު އެއްޗެއް އޭނަ އުނގަންނާ ދިނުމަކާ ނުލާ، ފިޠުރީ ގޮތުން އޭނައަށް އެނގޭނެ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވަވާފަ. އިންސާނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަވާފާވަނީ އެގޮތުގެ މަތީގަ. އަޅުގަނޑު ކުރީ ރޭގަ އެފަދަ އެއް ދަލީލެއް ގޮތުގަ ދަންނަވާފާވާނީ އިންސާނީ ތާރީޚު އަޅުގަނޑުމެންނަށް ހެކިދެނީ އިންސާނާޔަށް ކަލަކު ވޮޑިގެން ވާކަމުގެ އިޙްސާސް ކުރެވި، އެކަމަށް ބޭނުން ޖެހޭކަން އެއީ އިންސާނީ މުޅި ދިގު ތާރީޚުގެ ތެރޭގަ އަޅުގަނޑުމެން ދިރާސާ ކޮށްފިއްޔާ މިއަދުވެސް އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި އުއްމަތްތަކާ، ޤައުމުތަކާ، ޖަމާޢަތްތަކާ، މި ހުރިހާ ފަރާތަކުން ފެންނަނީ އެމީހުންގެ ކަންކަން ހިންމެވުމަށްޓަކާ، ހިންމަވާ ދެއްވުމަށްޓަކާ، ލިބިގެން ދިޔުމަށްޓަކާ، ނިމިގެން އެމީހުންނަށް ބޭނުންވާ ފައިދާތައް ޙާޞިލު ކޮށްދިނުމަށްޓަކާ، އެމީހުންގެ ބާރު ނުފޯރާ ހިސާބުން ކަންކަން ކޮށްދެއްވާ، ކޮންމެވެސް ބާރެއްވާ ކަމުގެ އިޙްސާސް އިންސާނާޔަށް ފިޠުރީ ގޮތުން ކުރެވޭކަން، އޭގެ ނަތީޖާއެއް ގޮތުން އިންސާނުން އެކި ފަހަރު އެކި ފަރާތްތަކަށް އަޅުކަން ކުރަމުން ދަނިއްޔޭ. އެއެއް ނޫނޭ އެބައިމީހުން އަސްލު ފިޠުރީ ގޮތުން ޚަލްޤު ކުރެވިފާވާ ސާފު ފިޠުރަތަކީ. އެއީ އެއްކަލަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅު ކުރީ ދުވަހު އަޅުގަނޑުމެން ހަނދާން ކޮށްދިން ގޮތަށް، އެ ބަސްފުޅުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވާ ފަދައިން، كل مولود يولد على الفطرة فأبواه يهودانه أو ينصرانه أو يمجسانه. އިންސާނާ ދުނިޔެއަށް އުފަންވެގެން އަންނަނީ ފިޠުރަތުގެ ސާފުކަން މަތީގެ ފިޠުރީ ގޮތުން އޭނާ ހުންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަކަމަށް ހެކިވާ ގޮތުގެ. فأبواه، فأبواهުގެ މިތަނުގެ މުރާދަކީ ހަމައެކަނި މަންމަޔާ ބައްޕައެއް ނޫން، އޭނާގެ މައްޗަށް ބާރު ފޯރުވާ ހުރިހާ ޢަވާމިލްތަކެއް، ޚާއްޞަކޮށް އޭނާގެ ތަރުބިއްޔަތުގަ މަސައްކަތް ކުރާ، އޭނާގެ މުޖްތަމަޢުގަ އޭނަޔާ ވަށައިގެން އެކީގަ މަސްހުނިވާ ހުރިހާ ފަރާތްތަކެއްގެ ސަބަބުން އޭނާ ޔަހޫދީއަކަށް ނުވަތަ ނަޞާރާއަކަށް ނުވަތަ މަޖޫސީއަކަށް ނުވަތަ އެހެން ފިކުރެއްގެ މީހަކަށްވެސް ހަދަނީ. އިންސާނާގެ ހަގީގީ ފިކުރަކީ، އިންސާނާގެ ހަގީގީ ޤަބޫލު ކުރުމަކީ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވާކަމުގެ މައްޗަށް އޭނާ ހެކިވެ، އެގޮތުގެ މަތީގަ އޭނާ ސާބިތުވެ ހުރުމެއް. ދެވަނަ ހެއްކަކަށް އަޅުގަނޑުމެން ޖެހިލާއިރުގަ ފިޠުރީ ގޮތުން އިންސާނާޔަށް އޭނާ އުފައްދަވާ ޚަލްޤު ކުރެއްވި ފަރާތެއް ވޮޑިގެން ވާ ކަމުގެ މައްޗަށް އަޅުގަނޑު ކުރީރޭގަ ދަންނަވާލި މި ނުކުތާ އަޅުގަނޑުމެން މިރޭ އިޝާރާތް ކުރަން ފަށާނެ ވާހަކަ. އެއީ އިންސާނާޔަށް އުނދަގުލެއް، ދަތިކަމެއް، މުޞީބާތެއް، ވޭނެއް އުފުލަން ޖެހޭ ވަގުތުގަ ނުވަތަ އޭނަގެ އަމިއްލަ ބާރު ނުފޯރާ ހިސާބަށް ކަންތައް ދިޔަކަން އިޙްސާސް ކުރެވުނީމާ، ކޮންމެ އިންސާނަކުވެސް އެއީ ﷲ އަށް އަޅުކަން ކުރާ އިންސާނެއް ކަމަށް ވިޔަސް، ﷲ އަށް އީމާންވެގެން ހުރި މުއުމިނެއް ކަމުގަ ވިޔަސް، ނުވަތަ އެހެން ފަރާތަކަށް އަޅުކަން ކުރާ، ﷲ އަށް ކާފިރުވެގެން ހުރި ފަރާތެއް ކަމުގަ ވިޔަސް، އެހިސާބުން އެބައިމީހުން އެއީ ކަލާނގެތައް ކަމުގަ ބަލައިގެން އެ އުޅުނު ކަލާނގެތަކަށް އަޅުކަންކޮށް އާދޭސްކޮށް ދަންނަވާ އެހެދި ހުރިހާ ފަރާތްތަކެއް ދޫކޮށް، އިންސާނާގެ ޠަބީޢަތުގަ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވުމެއް. ސީދާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އޭނަ އިޚްލާޞްތެރިކަމާއެކު ދެންނެވުމެއް. އެކަން އަޅުގަނޑުމެންނަށް ވިސްނާދެވުމުގެ ގޮތުން ކީރިތި ޤުރުއާނުގަ ގެނެސްދެއްވާފައިވާ ޢަޤްލީ ނުވަތަ ބުއްދީގެ ދަލީލް މީ ފިޠުރީ ގޮތުން އިންސާނާ ކިބާގަ ހުންނަ ކަމެއްކަމުގެ މައްޗަށް ބަޔާން ކުރައްވާފައިވާ ބަސްފުޅެއް. ޙަޤީޤަތުގަ އިންސާނާ އޭނާ ބޭރުފުށުން އެވަގުތުގަ ވެސް ފާޅު ނުކުރަން މަސައްކަތް ކޮށްފާނެ. އެކަމަކު ޠަބީޢީ ގޮތުން އޭނާ އެގޮތަށް ރުޖޫޢަވެގެންދޭ. އަދި އެކަން ފާޅުވާ ފަހަރުތައް މަދެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وإذا مس الإنسان الضر. އިންސާނާޔަށް، وإذا مس الإنسان الضر، އިންސާނާޔަށް ދަތި އުނދަގޫ ކަމެއް ޖެހި، ވޭނެއް އޭނަ ތަޙައްމަލް ކުރަން، ނުވަތަ އުނދަގުލެއް އުފުލަން އޭނަ ޖެހިއްޖެ ކަމަށް ވާނަމަ، دعانا لجنبه، އޭނާ އަރިކަށިމައްޗަށް ނުވަތަ އެއްފަރާތަކަށް އޮށޯވެލައިގެން އޮވެވެސް އޭނާ ދުޢާ ކުރަނީ ތިމަން އިލާހު ސުބްޙާނަހު ވަތަޢާލާއަށް، أو قاعدا، ނުވަތަ އޭނާ އިށީނދެ އިނދެ ކަމުގަވެސް، أو قائما، ނުވަތަ އޭނާ ކޮޅަށް ހުރެ ކަމުގަވެސް ތިމަން އިލާހު ސުބްޙާނަހު ވަތަޢާލާ ޙަޟްރަތުގަ އޭނާ ދަންނަވަން ފަށޭ. فلما كشفنا عنه ضره، ދެން ތިމަން އިލާހު ސުބްޙާނަހު ވަތަޢާލާ އޭނާގެ އެ ދުޢާ އިޖާބަ ކުރައްވާ، އެއީ މުސްލިމެއް ކަމަށް ވިޔަސް ކާފިރެއް ކަމަށް ވިޔަސް އެ ދުޢާ އިޖާބަ ކުރައްވަވާ، ތިމަން އިލާހު ސުބްޙާނަހު ވަތަޢާލާ އޭނާ ކިބައިން އެކަން އުފުއްލަވައިފި ކަމަށް ވާނަމަ، مر كأن لم يدعنا إلى ضر مسه، އޭނައަށް ޖެހުނު އެއްވެސް އުނދަގުލަކާ ދައްޗެއް ނެތްފަދައިން، ނުވަތަ އެފަދަ ދައްޗެއް ދިމާވެގެން އޭނާ ދުޢާކޮށް ނޫޅޭ ފަދަ މީހަކަށް އޭނާ ބަދަލުވެގެންދޭ އެކަން ފިއްލެވީމަ. މީ މުއުމިނުންގެ ތެރެއިން ވެސް ބައެއް މީހުންގެ ޙާލު. އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ މީހުންނަށް ވެސް ދިމާވާ ކަމެއް. އަދި މުއުމިނުން ނޫން ފަރާތްތަކަށް ވެސް އެފަދަ ކަމެއް ދިމާވީމަ ﷲ އަށް ދަންނަވާ. އެހެން ނަމަވެސް، ފަހުން އެ ދެންނެވުމުގެ މަތީގަ ދެމި ނުހުންނަ. މުއުމިނުންގެ ތެރެއިން ބައެއް މީހުން ވެސް މުޞީބާތް ބޮޑުވާ ވަގުތުގަ ﷲ އަށް އަޅުކަން ޚާލިޞް ކުރޭ، އަދި އެ އިލާހަށް އަޅުކަން ރީތި ގޮތުގަ އަދާ ކުރޭ، އެ އިލާހަށް އުރެދުންތަކާ ދުރުހެލިވޭ. އެހެން ނަމަވެސް، އޭނާގެ އެ ދުޢާޔާ، އޭނާގެ އެ އާދޭސް ކުރުމާ، އޭނާގެ އިބްތިހާލުވުންތައް ﷲ ސުބްޙާނަހު ވަތަޢާލާ އިޖާބަ ކުރައްވަވާ، އޭނައަށް ޖެހިފާ އެވާ މުޞީބާތް އުފުއްލެވުމާއެކުގަ ދެން އޭނާ މަޑުމަޑުން ހަނދާން ނެތެމުން ގޮސް، އޭނާޔަށް ކަމެއް ނުޖެހޭ ފަދަ، ނުވަތަ ކަމެއް ޖެހިގެން ދުޢާ ނުކުރާ މީހެއް ފަދަ މީހަކަށް ބަދަލުވެގެންދޭ. މީ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ ބޭފުޅަކުވެސް އަމިއްލަ ނަފްސާ މެދުގަ ވިސްނާލުމުން ވަރަށް ރަނގަޅަށް އެނގިގެންދާނެ ޙަޤީޤަތެއް. އަޅުގަނޑުމެންގެ ތެރޭގަ، އަޅުގަނޑުމެންގެ ޠަބީޢަތުގަ މިކަން ހުންނަނީ މިހެންކަން. ސުނާމީ އައިސް ކުރިމަތިވީމާ ބިރުވެރިކަން މެދުވެރިވެ، އެކަމާ ގުޅިގެން އިންސާނާއަށް ބަދަލުތަކެއް އާދެ. އެކަމަކު ޒަމާން ދިގުލާ ދިޔުމަށްފަހުގަ އެއީ ނުވާ ކަމެއް ފަދައިން މީހާގެ އިޙްސާސްތައް ބަދަލުވެގެން ދިޔުމާއެކު އޭނަޔަށް ދާދި އަވަހަށް އޭނަގެ ކުރީގެ ޙާލަތަށް ނުވަތަ އެއަށްވުރެ ނުރައްކާތެރި ޙާލަތަށް ދޭ. ކޮރޯނާ ވައިރަސްގެ ބިރުވެރިކަން ފެތުރުނީމަ އިންސާނާ ﷲ ގެ ޙަޟްރަތަށް ރުޖޫޢަވާން އިތުރަށް މަސައްކަތްކުރޭ. ނަމާދު ކުރަން، ރޯދަ ހިފަން، ކިޔަންވީ ކޮން ދުޢާއެއްތޯ، ރައްކާތެރިކަމަށްޓަކާ އަޅަންވީ ކޮން ފިޔަވަޅެއްތޯ، ކޮން ދުޢާއެއް ކިޔައިގެންތޯ މިކަމުން ސަލާމަތްވާނީ އިންސާނާ ހޯދާ މަސައްކަތް ކުރަން ފަށާ. އެކަމަކު ﷲ ސުބްޙާނަހު ވަތަޢާލާ އޭނަގެ އެ ދުޢާ އިޖާބަ ކުރައްވަވާ އެކަމުން އޭނާ ނަޖާ ކުރެއްވެވީމާ، كأن لم يدعنا إلى ضر مسه، އޭނަޔާ ބައްދަލުވި ދައްޗެއް އުނދަގުލެއް ނެތްފަދަ، އެކަމުގަ އޭނަ ދުޢާކޮށް ނޫޅޭ ފަދަ މީހަކަށް އޭނާ ބަދަލުވެގެންދޭ. كذلك زين للمسرفين ما كانوا يعملون. އެފަދައިން އިސްރާފްކޮށް އުޅޭ މީސްތަކުންނަށް އެބައިމީހުންގެ ޢަމަލުތައް ޒީނަތްތެރި ކުރެވިގެން ދަނީ. އެހެންވީމަ، އެންމެ ވަރުގަދަ އެއް ހެއްކަކީ، އިންސާނާ އޭނާގެ ވެރި ރައްބު ﷲ ސުބްޙާނަހު ވަތަޢާލާ ޙަޤީޤީ ވެރި ރައްބު ވޮޑިގެންވާ ކަމުގެ މައްޗަށް އޭނާޔަށް އިޤްރާރުވުމުގެ އެންމެ ވަރުގަދަ އެއް ޙާލަތަކީ އެއީ އޭނާޔަށް ދަތި އުނދަގޫ ކުރިމަތިވުން. އެހެންވީމާ، ﷲ ސުބްޙާނަހު ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް ސިފަކުރައްވާފަވޭ، މީސްތަކުން ކަނޑަށް ސަވާރުވެ، ކަނޑުގަ ދަތުރުކޮށް ދާން ފެށުމާއެކު، ނަލަ ވައިގަ އަރާމު ދަތުރެއްގަ، ނިޔާމަ ދަތުރެއްގަ ދަތުރުކުރަމުން ދަނިކޮށް، މޫސުން ގޯސްވެ، ވައި ބަދަލުވެ، ދެން އެބައިމީހުންނަށް ޙާލުގަ ޖެހުމާއެކު، ދެން ހަމަ ސަލާމަތް ނުވާނެކަން އެނގުމާއެކު، ﷲ ސުބްޙާނަހު ވަތަޢާލާޔަށް ދުޢާ ދަންނަވޭ އިޚްލާޞްތެރިކަމާއެކު. އެކަމަކު އެބައިމީހުން އެއްގަމަށް ގެނެސް ދެއްވުމާއެކު، އެބައިމީހުން ސަލާމަތްވުމާއެކު، ދެން އަނެއްކާވެސް އެބައިމީހުން އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާޔަށް އުރެދި ގަންނަން ފަށާ. ޙަޤީޤަތުގަ އަޅުގަނޑުމެން، އަޅުގަނޑު ކުރީ ރޭވެސް ތަކުރާރުކޮށް ދަންނަވަމުން ދިޔައިން، ފިޠުރީ ގޮތުން އިންސާނާޔަށް ﷲ ސުބްޙާނަހު ވަތަޢާލާ ވޮޑިގެން ވާކަން އޭނާޔަށް ޔަޤީން ކުރެވެޔޭ، އޭނާޔަށް އެނގެޔޭ، އޭނާޔަށް އިޙްސާސް ކުރެވެޔޭ މިދަންނަވާ ދެންނެވުމުގެ މާނަޔަކީ އިންސާނާ ވިހޭއްސުރެ، ދުނިޔެއަށް އައިއްސުރެން އޭނާ މަރުވެގެން ދަންދެން އެއްގޮތެއްގަ އޭނާ ޤަބޫލުކޮށްގެން ހުންނަ ވާހަކައެއް ނޫން. އަދި އެ ޤަބޫލު ކުރުމަށް އުނިކަމާ ނިކަމެތިކަން ވެސް ނުވަތަ އެ ޤަބޫލު ކުރުން އޭނާ ކިބައިން ހަނދާން ނެތިގެން ވެސް ދިއުމަކީ އެއީ ހަމަ އެކަށީގެންވާ ކަމެއް، ލާޒިމު ކަމެއް ނޫން. އެއީ އެގޮތަށް އެކަން އެއްކޮށް އޮތުން ނުވަތަ އެކަން އިންސާނާ ދޭތެރެއަކުން އޭނާ ދިމާވާ ކަންކަމާ ގުޅިގެން ބަދަލުވެގެން ދިޔުން. އެއީ އެއްވެސް ޙާލެއްގަ ދުރުކަމެއް ނޫން. އަދި ކިއެއްތޯ ހިނގާ ކަންކަން އެކަން އަޅުގަނޑުމެންނަށް ދުނިޔެވީ ޙަޔާތުގަ މި ފެންނަ ކަންކަމުން އެނގިގެންދޭ. އިންސާނާ އެގޮތުގަ ބޮޑުވެގެން އަޔަސް، އިންސާނާ އެގޮތުގަ ދުނިޔެއަށް އަޔަސް، އިންސާނާޔަށް ދިމާވާ ކަންކަމާ ގުޅިގެން ބައެއްފަހަރު އޭނާގެ ވަށައިގެން އޭނަޔަށް ކިޔަވައިދޭ، އޭނަ އުނގަންނައިދޭ، އޭނަ ތަރުބިޔަތު ކުރާ ފަރާތްތަކެއްގެ ސަބަބުން ނުވަތަ އޭނަގެ ހަވާ ނަފްސުގެ އެދުންތަކެއްގެ ސަބަބުން ވެސް މިކަންކަން އޭނަގެ ހިތުތެރޭގަ އޮންނަންވާ ސާފު ގޮތް ނޫން އެހެން ގޮތަކަށް، އޭގެ ތެރޭގަ ދުނިޔޭގެ އެދުންވެރިކަމާ މިފަދަ ހުރިހާ ކަމެއްގެ ސަބަބުން ވެސް އަސަރު ކުރޭ. އެހެން ނޫނިއްޔާ އިންސާނާއަކީ މި ފިޠުރަތުގެ މަތީގަވާ އަޅެއް. ތިންވަނަ ދަލީލަކީ، އިންސާނާޔަށް ކޮންމެ އިންސާނަކަށްވެސް، މުއުމިނަކަށްވިޔަސް ކާފަރަކަށްވިޔަސް، އިންސާނާއަށް އޭނަގެ ނަފްސުގެ ނުކުޅެދުންތެރިކަން އިޙްސާސް ކުރެވިގެންދާނެ. ކޮންމެ މީހެއްކަމަށްވިޔަސް، ކިތަންމެ ޖައްބާރު ވަރުގަދަ ފަރާތަކުން ކަމަށްވިޔަސް، އޭނާގެ ބާރު ހުރިވަރާ، އޭނަގެ މުދަލާ، އޭނަގެ ޖާހާ، މިހުރިހާ ކަމެއް އަރާ އަރަފޯދިފާ ހުރިލެއް ބޮޑުކަމުން، އޭނައަށް އޭނަގެ ހަގީގަތް އޮޅޭ ހިސާބުގަ ހުންނަ މީހެއްކަމުގަ ވިޔަސް، ދިމާޔަށް ރޮލަށް ކަލަކު ވޮޑިގެން ނުވާ ކަމަށް، ކަލަކު ވޮޑިގެން ނުވާ ކަމަށް ބުނާ އެތީސްޓުން ކަމުގަ ވިޔަސް، ނުވަތަ މުލްޙިދުން ކަމުގަ ވިޔަސް، އޭނާ އަމިއްލައަށް އިޙްސާސް ކުރާނެ އޭނައަކީ ނިކަމެތި މީހެއްކަން. އޭނައަކީ އެއްވެސް އިންސާނެއްގެ ބާރު ނުފޯރާ ހިސާބުން މަދަދުތަކެއް އޭނަ ލިބެންޖެހޭ ފަރާތެއްކަން. މީ ހަގީގަތް. އިންކާރު ކުރާ ފަރާތަކަށް އިންކާރު ކުރެވިދާނެ ގޮތްދޫ ނުކުރުމުގެ ގޮތުން. އެހެންވީމަ މި ހަގީގަތް އިންސާނާގެ ކިބާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަވާފާ ވާތީވެ، ކޮންމެ އިންސާނަކު އޭނާ، އޭނާގެ ހަގީގަތަށް އަސްލު ވިސްނުމަށް އޭނާ ރުޖޫޢަ ވެއްޖެ ކަމަށްވާނަމަ، ކަނޑައެޅިގެން އޭނަޔަށް އެނގެން ދާނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުވަތަ ކާއިނާތުގެ މިލްކުވެރި އިލާހު އޭނަގެ ކަންކަމުގެ މައްޗަށް ނުވަތަ އޭނަޔަށް އެހީތެރިވޮޑިގެންނުމުގަ ނުވަތަ އޭނަޔަށް ދީލަތިވެވޮޑިގެންނުމުގަ ނުވަތަ އޭނަޔަށް މަދަދުވެ ވޮޑިގެންނުމުގަ ވޮޑިގެންވާކަން. ހަތަރުވަނަ ކަމަކަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، އިންސާނާޔަށް ފިޠުރީ ގޮތުން މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޢުރިފާކޮށް ދެނެގަތުމުގެ ޤާބިލްކަން ނުވަތަ އެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ ހިތުތެރޭގަ ލައްވަވާފާ ވާ ކަމުގެ މައްޗަށް އަޅުގަނޑުމެން މި ބުނާ ބުނުމަށް މީހަކު އިންކާރުކޮށް ނުވަތަ އެއީ އެހެން ދަލީލުތަކެއްގެ މައްޗަށް ބިނާވެގެން މީހަކަށް ގަބޫލު ކުރެވޭނެ ކަންކަން ކަމުގަ ބުނި ކަމުގަ ވިޔަސް، ކުރިން އަޅުގަނޑުމެން މި ދެންނެވި ފަދައިން އިންސާނާޔަށް އެކަން ވިސްނާދިނުމަށްޓަކާ ދަލީލު ބޭނުންވާ ކަމަށް ވާ ނަމަވެސް، ބޭނުންވާނީ ހަމަ ފިޠުރީ ދަލީލު. ފިޠުރީ ދަލީލުތަކެއްގެ ވާހަކަ އަޅުގަނޑުމެން އިސްވެ މި ދެއްކި މަދު ވާހަކަކޮޅު ތެރޭގަވެސް މި ހިމެނެނީ ފިޠުރީ ގޮތުން އިންސާނާޔަށް ވިސްނާދިނުން. ފިޠުރީ ގޮތުން އިންސާނާޔަށް އަނެއްކާވެސް މި ވިސްނާދޭން މި ޖެހެނީ އިންސާނާޔަށް ކަލަކު ވޮޑިގެންވާ ކަމުގެ އިޙްސާސް އިންސާނާޔަށް ކުރެވޭކަން. ދެން ފިޠުރީ ގޮތުން އިންސާނާޔަށް މި ވިސްނިފަ އޮންނަންވާ ވިސްނުން އޭނަޔަށް އިތުރަށް ކަށަވަރު ކޮށްދީ ޔަޤީން ކޮށްދިނުމަށްޓަކާ އޭނާޔަށް ބުއްދީގެ ދަލީލުތައް ބޭނުންވޭ. ބައެއްފަހަރު ކުރިން ދެންނެވުނު ފަދައިން އިންސާނާގެ ކިބާގަ ހުންނަ މިދެންނެވުނު ކަހަލަ ހަވާ ނަފްސުގެ އެދުންތަކަކާ ނުވަތަ އޭނަޔަށް އަސްލު މަޢުލޫމާތު ލިބެންވާ ގޮތަށް ލިބިފާ ނެތުމުގެ ސަބަބުން. އެހެންވެގެން އިންސާނާޔަށް ބުއްދީ ގޮތުން އެކަން ވިސްނާދޭން އެބަޖެހޭ. އިންސާނާ ފިކުރު ހިންގީމަ ވެސް އޭނަޔަށް ވިސްނެމުން ދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާއިނާތުގަ ލައްވަވާފައިވާ ހެކިތަކުގެ ތެރެއިން ހަމަ އެހެންމެ އިންސާނާ ވިސްނާދިނުމުގެ ގޮތުން ވިސްނިފާވާ ފަރާތަކުން އޭނަޔަށް ބުނެދިނުމުން ވެސް އޭނަޔަށް ވިސްނިގެންދާނެ. ބުއްދީގެ ދަލީލުތަކަކީ އެއީ ވަރަށް ގިނަ ދަލީލުތަކެއް. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ފަހުން ބުއްދީގެ ދަލީލުތަކާ ބެހޭ ގޮތުން ދެން ހުރި ޕްރޮގްރާމްތަކުގަ ވާހަކަ ދައްކާލާނީ. އެހެންނަމަސް ވިސްނާލަމާ ހިނގާ، މީހަކު އިންކާރު ކޮށްފާނެ މިސާލަކަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވާކަން ފިޠުރީ ގޮތުން އެއީ އިންސާނާ ކިބާގަ ހުންނަން ޖެހޭ ކަމެއް ކަމުގަ ބުނާ އިރުގަ، ކީއްވެގެން ހެއްޔޭ އެހެން ވެއްޖެއްޔާ ބައެއް މީހުން އެކަމަށް އިންކާރު ކުރަނީ؟ ހަމަގައިމުވެސް ތެދެއްމެ، އިނގިލިތަކުން ގުނާލެވޭވަރުގެ އަދަދެއް ކަމުގަ ވިޔަސް އެބަ އުޅޭ އިންކާރު ކުރާ ބަޔަކު. އެކަމަކު، ސުވާލަކީ އޭނާ އިންކާރު ކުރަނީ ހަގީގަތުގަ އޭނާގެ ހިތަށް ނުވިސްނިގެން ނުވަތަ ޤަބޫލު ނުކުރަން ނުވަތަ ފިޠުރީ ގޮތުން އޭނާ ކިބާ އެކަން ނެތިގެންތޯއޭ؟ ނޫން، އަޅުގަނޑުމެން ކުރިން ދެންނެވި ފަދައިން، އަޅުގަނޑުމެން އަބަދުވެސް މި ދަންނަވަމުން ދަނީ، އިންސާނާ ސަލާމަތް ފިޠުރަތެއްގެ މަތީގަ ހުރެއްޖެއްޔާ، އޭނާ ޤަބޫލު ކުރާނެ ކަލަކު ވޮޑިގެން ވާކަން. ޚާއްޞަކޮށް އެ ފަރާތަކީ އެއީ މަޚުލޫގެއް ފަދަ، ނުވަތަ މަޚުލޫގެއްގެ ކިބާގަ ހުންނަ އުނިކަންކަން ނެތް ފަރާތެއްކަމުގެ އިޙްސާސް އޭނަޔަށް ކުރެވޭނެ. ބާރު ލިބިވޮޑިގެންވާ، އާދަޔާ ޚިލާފު ޚިދުމަތްތަކެއް ތިމާޔަށް ލިއްބުވައިދޭ ފަރާތެއް ގޮތުގަ އޭނައަށް އިޙްސާސް ކުރެވިގެންދާނެ. އެއީ މުއުމިނެއް ކަމަށް ވިޔަސް އަދި ކާފިރެއް ކަމުގަ ވިޔަސްމެ. އޭގެ އިތުރުން އޭނާޔަށް ދިމާވާ އެކި ކަހަލަ ޢަވާމިލްތަކާ ވަށައިގެން ޙަރަކާތްތެރިވާ އެކި އެކި ފަރާތްތަކުގެ ސަބަބުން އޭނާގެ ވިސްނުމަށް، އޭނާގެ ސިކުނޑިއަށް ވެރިވާ ވެރިވުމުގެ ސަބަބުން އޭނާގެ ޙަޤީޤީ ފިޠްރީ ސާފުކަމުން އޭނާ ގެއްލިގެން ދަނީ. އެހެންވެގެން އިމާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވެފައި ވަނީ، އިންސާނާގެ ކިބާގަ ޚާލިޤަކު ވޮޑިގެން ވާ ކަމަށް އިޢުތިރާފުވެ، އޭނަ އިޤްރާރުވާ ވުން ފިޠްރީ ގޮތުން އިންސާނާގެ ނަފްސުގަ ހުރުމަކީ އެއީ ޟުރޫރީ ކަމެއް، މާނައަކީ ލާޒިމް ކަމެއް، ހުންނާނެ ކަން. އެއީ ބައެއް މީހުން އެކަމުން އިންކާރު ކުރި ކަމުގަ ވިޔަސް ނުވަތަ ބައެއް މީހުން އެކަމުން މޫނު އަނބުރާލި ކަމުގަ ވިޔަސް އެއީ އެބައިމީހުންނަށް ދިމާވާ އެކި ކަންކަމުގެ ސަބަބުން ޙަޤީޤަތުގަ އެބައިމީހުންނަށް އެނގޭ އެނގުމުން ބޭރުވެގެން ދަނީ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މިއާއެކު އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިދަނީ މިހާރު ފިޠްރީ ގޮތުން އިންސާނަކަށް ކަލަކުވޮޑިގެންވާ ކަމުގެ އިޙްސާސް ކުރެވޭނެކަން، ޚާއްޞަކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ދަންނަވަނީ އިންސާނާޔަށް އިޙްސާސް ކުރެވޭނެޔޭ، ޙަޤީޤަތުގަ ބުދަކަށް އަޅުކަން ކުރާ މީހާޔަށްވެސް، އަދި އެހެން ތަކެއްޗަށް އަޅުކަން ކުރާ މީހާޔަށްވެސް މި ތަކެތި ނޫންކަން ޙަޤީޤަތުގަ މި ކާއިނާތުގެ ކަންކަން މި ހިންގަވަނީ ނުވަތަ ތިމާޔާ މެދުގަ މިކަންކަން މި މެދުވެރި ކުރައްވަނީ. އެކަން އިޙްސާސް ކުރެވޭނެ ސަބަބަކީ އާޚިރުގަ އެންމެ ބޮޑު މުޞީބާތުގެ ގޮތުގަ، އެންމެ އުނދަގުލުގެ ގޮތުގަ ދެން ބިންމަތިން ފެންނަން ހުރި މި ހުރިހާ ބާރުތަކަކަށްފަހުގަ ކާއިނާތުގެ މިލްކުވެރި އިލާހަށް ރުޖޫޢަވާނެ. އޭގެ އިތުރުން ބުދުތަކަށާ އަދިވެސް އެނޫން ތަކެއްޗަށް އަޅުކަން ކުރާ ފަރާތްތަކުން ޙަޤީޤަތުގަ ޚުދު އެބައިމީހުން ވެސް ޤަބޫލު ކުރޭ މިއެއް ނޫންކަން ޙަޤީޤަތުގަ ކަލާނގެއަކީ ނުވަތަ އިލާހަކީ ނުވަތަ ރައްބަކީ. އެ ތަކެތި ބޭނުން ކުރަމުން ދަނީ ނުވަތަ އެ ތަކެއްޗަށް އެބައިމީހުން ކުރުނީސް ކުރަމުން ދަނީ ޝައިޠާނާ އެބައިމީހުންނަށް ޒީނަތްތެރިކޮށްދިން ޒީނަތެއްގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ވާ އެއްޗެއް ހޯދުމަށްޓަކާ ޝިރުކު ކުރަނީ. މި މައްކާގެ މުޝްރިކުންގެ ވެސް ވާހަކަ. ما نعبدهم إلا ليقربونا إلى الله زلفى. ތިމަންމެން މިތަކެއްޗަށް އަޅުކަން ނުކުރަމޭ. އެއީ ލާތާ، ޢުއްޒާ، މަނާތާ މި އެއްޗިއްސަށް އަޅުކަން ކުރަމުން މިދަނީ. ما نعبدهم إلا ليقربونا إلى الله زلفى. ﷲ އަށް އިތުރަށް ކުއްތަންވުމުގެ ގޮތުން މެނުވީ ތިމަންމެން މިތަކެއްޗަށް އަޅުކަން ނުކުރަމޭ. އެހެންވީމާ، ޙަޤީޤަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަނގަޅަށް މަޢުރިފާ ނުކުރެވި ނުވަތަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަމާ، ހުސްޠާހިރުވަންތަކަމާ، އެ އިލާހަށް ޝަފާޢަތްތެރި މެދުވެރިޔަކު ބޭނުންވެ ވޮޑިގެން ނުވާކަން އަޅުގަނޑުމެންނަށް ނޭނގުމުގެ ޖާހިލުކަމުގެ ސަބަބުން މި ﷲ ފިޔަވާ އެހެން ފަރާތްތަކަށް އަޅުކަން ކުރެވެމުން ދާގޮތް ވަނީ. އެހެންވީމަ، އަޅުގަނޑުމެން ވިސްނާލީމަ އެނގޭ ކަމަކީ، ކުރިން ވެސް އަޅުގަނޑު ދަންނަވާލި ފަދައިން، ދާދި މަދު ބަޔަކު އެބައިމީހުން އެކުރާ ދަޢުވާއެއްގަ ބައެއް މީހުންނަކީ މިފަދަ ކަންކަން ފެޝަނެއް ގޮތުގަ ނުވަތަ ތިމާގެ ކެރޭކަމާ ގަޓުހުރިކަން ދައްކާލުމުގެ ގޮތުން، ﷲ ވޮޑިގެން ނުވާކަމަށް ނުވަތަ ކަލަކު ވޮޑިގެން ނުވާކަމަށް ބުނެ މަޝްހޫރުވާން ވެގެން މަސައްކަތް ކުރަމުންދަނީ އިންސާނުންގެ އާންމު ފިޠުރަތާ ޚިލާފުވުމުގެ ގޮތުން ދާދި މަދު ބަޔަކަށް އެކަން ފަހަރެއްގަ ނުވިސްނި އޮތްކަމުގަ ވިޔަސް. މާނައަކީ ވިސްނާ ނުގަނެވިގެން އެކަން އެގޮތަށް ދިމާވި ކަމުގަ ވިޔަސް. ކޮން ފަރާތަކުންތޯ ފިރްޢައުން، أنا ربكم الأعلى، ތިމަން މީ ތިޔަބައިމީހުންގެ އެންމެ މަތިވެރިވެގެންވާ ރައްބޭ. ما علمت لكم من إله غيري. ތިމަން ފިޔަވާ އެހެން ކަލާނގެ، އެހެން އިލާހެއް ތިޔަބައިމީހުންނަށް ވާކަން ތިމަންނެން އެނގިގެންނެއް ނުވެޔޭ ބުނަމުން ދިޔަ ފިރްޢައުނުވެސް ޚުދު އޭނަ ޤަބޫލުކުރޭ އޭނާޔަކީ އެއީ އެހެން ފަރާތެއްގެ މަޚުލޫޤެއްކަން، އެހެން ފަރާތަކަށް އިބްތިހާލުވެ އާދޭސްކޮށް ދަންނަވަން ޖެހޭ، އެހެން ފަރާތެއްގެ މަދަދު ތިމަންނެ ލާޒިމު ކުރާ ފަރާތެއްކަން. އެކަން އެނގޭނެ. ތިމާގެ އަމިއްލަ ކޮންޓްރޯލުން، އަމިއްލަ ބާރުން ނުހިނގޭ ކިތައް ކަންތައް އިންސާނާގެ ހަށިގަނޑުގަ ވާނެތޯ؟ ކޮންފަދަ ނުކުޅެދުންތެރި، ނިކަމެތި، ޟަޢީފް މަޚުލޫޤެއްތޯ ޙަޤީޤަތުގެ އިންސާނާއަކީ؟ އެކަމަކު އޭނައަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާ ނިޢުމަތްތަކުގެ ސަބަބުން އޭނާޔަށް އެކަން އޮޅިގެން ދިޔަ ކަމުގަވިޔަސް، ނުވަތަ އެ ނިޢުމަތްތައް ބޭނުން ކޮށްގެން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މައްޗަށް ގަދަބަސް ބުނެ އެ އިލާހު ވޮޑިގެންވާ ކަމަށް އޭނާ އިންކާރު ކުރަމުން ދިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވާ ފަދައިން، وجحدوا بها واستيقنتها أنفسهم ظلما وعلوا. އެބައިމީހުން އެކަމަށް އިންކާރު ކުރަމުން ދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެންވާ ކަމަށް އެ އިލާހުގެ ހެކިތަކަށް. އެހެންނަމަވެސް އެބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކުން ކަނޑައެޅިގެން ކަށަވަރުކޮށް ޔަޤީން ކުރޭ އެބައިމީހުންގެ މައްޗަށް ކަލަކު ވޮޑިގެންވާކަން. އެމީހުން އެކަން ކުރަނީ އަނިޔާވެރިވުމާ އަދި ހަމަ އެހެންމެ ބޮޑާވެގަތުމުގެ ގޮތުންނޭ. އެހެންވީމަ، އަޅުގަނޑުމެން ވިސްނާލީމަ މި އެނގެނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވާކަމުގެ ހެކި އިންސާނާގެ ޠަބީޢަތުގަ ވާކަމަށް. ބައެއް ފަރާތްތަކުން ބުނެފާނެ ފަހަރެއްގަ އިންސާނުންގެ ތެރެއިން ކީއްވެގެންތޯ އެހެން ވެއްޖެޔާ، ކޮންމެ އިންސާނަކަށް ޤަބޫލު ކުރެވެންޏާ، ފިޠުރީ ގޮތުން ޤަބޫލު ކުރެވެން ޖެހޭ ކަމަށް ވާނަމަ، ކަލަކު ވޮޑިގެންވާކަން ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެންވާކަން ޤަބޫލު ކުރެވޭ ކަމަށް ވާނަމަ، ދެން ކީއްކުރަން އިތުރު ދަލީލުތަކެއް ދައްކަންތޯއޭ މަސައްކަތް ކުރަނީ؟ ކޮންމެ މީހަކީވެސް އެކަން އެނގޭނެ މީހެއް ނޫންތޯ؟ އަޅުގަނޑު ކުރިން ދަންނަވާލި ފަދައިން، ކޮންމެ މީހަކަށް އެކަން އެނގެން ލާޒިމްވި ކަމުގަވިޔަސް، ފިޠުރަތަށް ދިމާވެފައިވާ އުނިކަމެއްގެ ސަބަބުން އެބައިމީހުންނަށް އެބަ ބޭނުންވޭ އެކަން ހަނދާން ކޮށްދޭން. އެހެންވީމާ، އެކަން ކަށަވަރު ކޮށްދިނުމުގެ ގޮތުން ހޯދުންތެރިންނާ، ސައިންސްވެރިންނާ، ބުއްދިވެރިންނާ، ހުރިހާ ފަރާތްތަކުން ބަޔާންކޮށްދެމުންދަނީ އިންސާނާއަކީ އެއީ ނުވަތަ ކާއިނާތު ހިންގަވާ ފަރާތެއްވާކަން، އެއީ އިންސާނާގެ މައްޗަށް ފުރިހަމަ ބާރު ލިބިވޮޑިގެންވާ، ކާއިނާތުގެ މައްޗަށް ފުރިހަމަ ބާރު ލިބިވޮޑިގެންވާ ފަރާތެއްކަން. އެ ފަރާތަކީ ދެން ކޮން ފަރާތެއްތޯ؟ އެއީ ﷲ. އެއީ ކޮން ފަރާތެއްކަން އިންސާނާ އަންގައިދިނުމުގެ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުން ފޮނުއްވަވާ ފޮތްތައް ބާވާލައްވާފަ މިވަނީ. އެހެންވީމާ، މިފަދަ ދަލީލުތައް ގެންނެވުމުގެ ދެ ބޭނުމެއް އެބައި. އެއް ބޭނުމަކީ، މި ގަބޫލު ނުކުރެވިގެން އުޅޭ، ނުވިސްނިގެން އުޅޭ ނުވަތަ ހަނދާން ނެތިފައިވާ ބަޔަކަށް ހަނދާން ކޮށްދިނުން އިތުރު ދަލީލުތަކުގެ އަލީގަ، ނުވަތަ އަމިއްލަ ނަފްސަށާ އަދި ޤަބޫލުކޮށްގެން ތިބި މީހުންނަށް އިތުރަށް ޔަޤީންކަން ގެނެސްދިނުން. މިސާލަކަށް ތިޔަބޭފުޅުން އަޅުގަނޑުމެން ޔަޤީން ކުރެވިފަ ތިބި އިރުގަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެންވާ ކަމާ، ކާއިނާތުގެ މިލްކުވެރި އިލާހަކީ އެއީ ކަމަށް، އެކަމަށް އަޅުގަނޑުމެން އީމާންވެގެން ތިބި ކަމުގަވިޔަސް، މިކަންކަމުގެ މައްޗަށް އަޅުގަނޑުމެންނަށް އިތުރު ދަލީލުތައް ލިބުނު ވަރަކަށް އަޅުގަނޑުމެންގެ އީމާންތެރިކަން އިތުރުވެ، އަޅުގަނޑުމެން އިތުރަށް މި ތިބި ގޮތުގެ މަތީގަ ސާބިތުވެގެން ތިބެވޭނެ، އަދި އަޅުގަނޑުމެންގެ ހިތްތަކަށް ހަމަޖެހުން ލިބިގެން ދާނެ. އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑުމެން ބުދަ ދުވަހުގެ ރޭގެ ޕްރޮގްރާމްގަ ވާހަކަ ދައްކާލާނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވާކަމުގެ ޢަޤްލީ ނުވަތަ ބުއްދީގެ ދަލީލުތަކަށް. މީ ވަރަށް ގިނަ އެއްޗެއް. މީ ކޮންމެ މީހަކަށްވެސް ވިސްނާ ފިކުރު ހިންގީމާ ލިބޭ ނަތީޖާއެއް. ވަށައިގެން ކާއިނާތުގަ އެކީ އެކަން މިވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވާކަމުގެ ބުއްދީގެ ހެކިތައް. އެހެންވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރައްވަނީ، سنريهم آياتنا في الآفاق وفي أنفسهم حتى يتبين لهم أنه الحق. ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް ކާއިނާތުގެ ތެރެއިންނާ، އާފާޤުގެ އެންމެހާ ކަންކޮޅުތަކުންނާ، ޚުދު އެބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކުން އިންސާނާ ވިސްނާ ފިކުރު ކުރީމަ، އަދި އޭނަގެ ހަށިގަނޑާ މެދު ބަލާ ވިސްނާ ފިކުރު ކުރީމަ، އޭނަގެ ޙާލަތާ މެދު ވިސްނާ ފިކުރު ކުރީމަ، ފިޠުރީ ގޮތުން ވެސް، އަދި ޢަޤްލީ ގޮތުން ވެސް، ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއީ އެއްކައުވަންތަ ޙައްޤު އިލާހުކަން ބަޔާންކޮށްދެމުގެ އާޔަތްތައް ދައްކަވާ ހުށީމެ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނީ ހެޔޮބަސް އަޑުއަހާ އަދި ހެޔޮބަހަށް ޢަމަލުކުރާ ބައެއްކަމުގަ ލެއްވެވުން. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މައްޗަށް، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެންވާ ކަމުގެ މައްޗަށް، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަމާ ކަށަކުޅަދުންވަންތަކަމުގެ މައްޗަށް އަޅުގަނޑުމެން ދަލީލު ލިބި ހިތްހަމަޖެހިގެން ތިބެ، އެ އިލާހަށް ފުރިހަމަ ގޮތުގަ އީމާންވެގެންވާ ބައެއްކަމުގަ ލެއްވެވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين، وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.